사랑을 허무한 너에게도 이누같은 진심을 닿네 이누구도 말할 수 없겠지 너와 나만 아는 그 한마디 사랑한단 말 안녕하세요 이번에 광고받은 다곡차곡 새싹인삼차 입니다 이게 충남 보령에서 직접 키운 무농약 수경재배 새싹인삼을 통해서 가공했다고 하네요 그래서 다른 뭐 이런 비슷한 티백 제품과는 이제 비교가 되지 않는 그런 이런 인삼 티백이라고 합니다 회사에서나 집에서나 간단하게 즐길 수 있는 새싹인삼차 내부에 다들 새싹인삼차 검색 한번씩 부탁드립니다 감사합니다 감사합니다 감사합니다